ក្នុងឆ្នាំថ្មីនេះតើត្រៀមលក្ខណៈសម្រាប់ការត្រៀមលក្ខណៈរបស់ក្រុមបាល់ទាត់វិសាខាគឺយើងបានរំចូលនៅកីឡាករដែលមានបទពិសោធន៍និងជាកីឡាករដែលមានទៀបដូចខ្លួននៅក្នុងក្រុមជំនឿជាតិចំនួនទីនេះគឺកីឡាករនោះសំអឿននិងកីឡាករកែសុខសិលាខ្ញុំមានបទពិសោធន៍នៅក្លឹបចាស់របស់ខ្ញុំហើយនិងបទពិសោធន៍នឹងក្រុមជំនឿជាតិ ខ្ញុំក៏ថាអត់តន់កំភាន់ប៉ុន្តែខ្ញុំនៅម៉ាណេខ្ញុំនឹងបរិញ្ញាបត្រខ្លួនឯងដើម្បីជួយឲ្យក្រុមវិសាខាយើងទៅបងពួកគាត់សិតតាអ្នកមានសមត្ថភាពទាំងអស់ហើយលាកកូរ៉េគឺពួកគាត់ធ្លាប់មានបទពិសោធន៍លេងនៅក្នុងលីកយើងផ្ទាល់ហើយមួយទៀតគាត់មកពីខាងពីកូរ៉េខាងជើងផ្ទាល់ក៏គាត់ធ្លាប់មានបទពិសោធន៍គាត់តាំងតែចប់ភារកិច្ចរបស់គាត់នៅកូរ៉េហើយគាត់ចូលមកគាត់ខ្ញុំពួកខ្ញុំសង្កេតមើលឃើញ
ai lên vô chất kia chẳng to cất ở bên ngay thì bà đó nhóm nâng chui club đôi lục crew mà anh đã hỏi là cô đại club trong lệ và mùi ông đại ca bằng ca club bắt đầu vì sạc hà rồi bỏ hai đám một thiên từ lô nghiên cứu rất cho ruộng chui áp bình quát nó không bị sai thì là bắt đầu nó không bị chơi là chạm cam một thiên ai có cho ruộng nó không ca bắt đầu ở các ao dù chuẩn một ở lại quát tiếp tục nế